복덕궁은 행복과 재물과 행운이 오는 자리로, 복덕궁이 좋은 사람은 생각이 일관되고 자기가 하고자 하는 일을 주변 상황에 흔들리지 않고 소신껏 하는 사람입니다. 예, 복덕궁은 앞이마근이 바깥쪽에 형성되어 있기 때문에 승모근이 바르고 양쪽 어깨가 균형이 맞아야 좋은 자리로 자리매김합니다. 여기가 좋아지려면, 복덕궁을 좋게 하려면 양손을 펴서 바깥쪽 안쪽 바깥쪽 안쪽 외전 내전 외전 내전 운동을 수시로 해서 좋은 자리를 만드는 하루가 되기를 기원합니다.